불의 명곡 전설을 노래하다. 오늘의 전설은 정말 어렵게 모신 분들입니다. 토속적인 노랫말과 서정적인 멜로디로 한국형 포크의 문을 연 분들이기도 하고요. 그 시대의 모순과 저항을 노래로 담아 끊임없이 대중들을 대변해온 우리의 동반자이기도 합니다. 40년 동안 음악으로 사회와 소통한 가요계의 음유시인, 오늘의 전설 정태춘 박은옥 부부입니다. 문학적인 그림 깊이가 있는 가사라는 게 처음이었던 것 같아요. 굉장히 뜨거운 메시지, 곡들마다 굉장히 시사하는 바가 커요. 가요계 역사에 굉장히 중요한 획을 그은 노래이기도 하거든요. 외로움을 태우리라. 나는 자연의 친구, 생명의 친구, 상념 끊기지 않는 사도 끝에 봉숭아 활개도. 다시는 시청광장에서 넛볼을 흘리지 말자. 물대포에 쓰러지지도 말자. 이제 다시는 서버리구나. 불빛 아래 흔들리며 내 마음 사로잡는데 차갑게 식지 않는 미련은 촛불처럼